안녕하세요 축하사들딴입니다 6월 14일 nct 태일 생일을 진심으로 축하합니다 축하사들딴 생일 축하 노래 들으시고 또 즐겁고 행복한 생일날 되세요 그리고 전세계 많은 팬분들과 함께 생일을 축하하고 싶어서 영어 버전 중국어 버전 같이 노래하도록 하겠습니다 생일 축하해요 생일 축하해요 문태일 생일을 정말 축하해요 생일 축하해요 생일 축하해요 in the bottom of my heart 생일 축하해요 생일 축하해요 생일 축하해요 6월 14일 엔시티 테일 생일을 다시 한 번 더 축하드립니다. 오늘도 행복하고 즐거운 생일날 되세요. 그리고 팬 여러분도 즐겁고 행복한 하루 보내세요. 지금까지 축하사절단이 왔습니다. 엔시티 테일 생일 축하합니다. 감사합니다.